안녕하십니까. 정하선입니다. 오늘은 제가 쓴 짧은 시 4편을 낭독을 해드리도록 하겠습니다. 이 밤 저토록 멍들어서 푸른 하늘도 별은 많네. 이 밤 나무는 나무는 모든 나무 가슴속 깊이 숱을 품고 사네. 폭포 솟구처 선수염은 할아버지 혼 한획 내려 긁은 사랑 눈웃음 볼 보조개 날선 칼 들고 내 심장 빼가네. 네 감사합니다. 이 시는 제 민조시집 석관송 석관수에 실려있는 민조시입니다. 감사합니다.